సిరిమల్లె విరిసే వెన్నెల రాత్రి సిరిమల్లె విరిసే వెన్నెల రాత్రి సూర్యకాంతి నిదురించు వేళ చంద్రవదనాంగి చిరునవ్వులోలికి ప్రాణసఖీరావమ్మా నాదరి చేరగ రావమ్మా సిరిమల్లె విరిసే వెన్నెల రాత్రి మోదముతో నేల పులకరించింది నీవు చేరే అశుభవేళ మోదముతో నేల పులకరించింది నీవు చేరే అశుభవేళ నల్లని నీ కురులు గాలికి వాలితే పల్లన నా మనసు నీ దరి చేరనే నింగి నేల సాక్షిగా నిన్నే కోరెను నా మనసు సిరిమల్లె విరిసే వెన్నెల రాత్రి సూర్యకాంతి నిదురించు వేళ చంద్రవదనాంగి చిరునవ్వులోలికి ప్రాణసఖీరావమ్మా నాదరి చేరగ రావమ్మా కోకిల నిన్ను చూసి పాట పాడింది ప్రేమ రాగాలే పల్లవులై కోకిల నిన్ను చూసి పాట పాడింది ప్రేమ రాగాలే పల్లవులై ఆ నీలి మేఘాలు నిన్ను చూసి మోహించి చినుకై చెంపను తాకెనే నింగి నేల సాక్షిగా నిన్నే కోరెను నా మనసు సిరిమల్లె విరిసే వెన్నెల రాత్రి సూర్యకాంతి నిదురించు వేళ చంద్రవదనాంగి చిరునవ్వులోలికి ప్రాణసఖీరావమ్మా అమ్మా, ఏంటమ్మా? నీతో ఒక విషయం మాట్లాడాలి. నీకొక సంబంధం తీసుకొచ్చారమ్మా. అమ్మా, నాకిప్పుడు పెళ్ళొద్దమ్మా. అలా మాట్లాడకమ్మా. నాన్నగారి విషయం నీకు తెలుసు కదా. అమ్మా, అబ్బాయి పెద్ద ఉద్యోగస్తుడంట, చాలా మంచివాడట. ఇది నీ అదృష్టం తల్లి.
దగ్గర నుంచమ్మా టెలిగ్రామ్? రంజని దగ్గర నుంచి. ఏంటటా? నేను వెంటనే బయలుదేరాలి. రంజనీకి పెళ్లి ఫిక్స్ అయిందంట. ఇప్పుడా? ఎలా వెళ్తావమ్మా? ఎలా అంటే రేపు పొద్దునే బయలుదేరుతానమ్మా. సరేనమ్మా, నువ్వు వెళ్ళి బట్టలు సర్దుకో. సరేనమ్మా. ఎవరమ్మా నువ్వు? ఏం కావాలి? నేను రంజని ఫ్రెండ్నండి. నా పేరు రేణుక. ఓ, రేణుకంటే నువ్వేనా? అమ్మ ఎప్పుడు చెప్తూ ఉంటుంది. రేణుకా, నీ గురించి ఎవరొచ్చారో చూడు. రేణు, రేణు, నువ్వు చాలా మంచి టైంకి వచ్చావమ్మా. నేను రోజు రంజనికి పెళ్లి విషయం చెప్పి చెప్పి అలసిపోయాను. నువ్వు కొంచెం నచ్చజెప్పమ్మా. సరే అంకుల్. లోపలికెళ్దాం. రేణుక చెప్తే మన అమ్మాయి వింటుందేమోనండి. చూద్దాం. ఎన్నో ఆపదల నుంచి నువ్వు నన్ను కాపాడావు. ఈ పెళ్లి విషయంలో కూడా నువ్వే నాకు హెల్ప్ చేయాలి. నువ్వు ఈ పెళ్లి చేసుకుంటే నీ జీవితం బాగుపడుతుంది. రేణు, నన్ను పెళ్లి చేసుకోబోయేవారిని మోసం చేయమంటావా? ఈ లోకంలో అనేక మంది ప్రేమికులున్నారు, కానీ వాళ్ళందరూ పెళ్లి చేసుకుంటున్నారంటావా? కొత్త నీరు వచ్చినప్పుడు పాత నీరు వెళ్ళిపోతుంది. రంజని, నువ్వివన్నీ మర్చిపోయి సుఖంగా ఉండాలనేదే నా కోరిక. నాకంత ధైర్యం లేదు. ప్రేమించడానికి ధైర్యం ఉందా? రేణు, ఏం మాట్లాడుతున్నావు? జరిగిందేదో జరిగిపోయింది. ఇక్కడితో వదిలేయ్. పెళ్ళయిన తర్వాత నా ప్రేమ విషయం ఆయనకు తెలిస్తే? ఓ, ఇంకేం మాట్లాడుకో. ఇదిగో చూడు, ఈ మనసు అనేది ఓ మహాసముద్రం. బయటికి ఏమీ కనపడదు, కానీ లోపల మాత్రం అన్నీ ఉంటాయి. నువ్వు ధైర్యంగా ఈ పెళ్లి కొప్పుకో. రా. ఫ్రెండ్ వచ్చిన తర్వాత రంజని మొహం కళకళలాడుతోంది. తను ఇప్పటిదాకా పెళ్లికి ఎందుకు ఒప్పుకోలేదో కారణమేమైనా చెప్పిందా? చెప్పింది. ఏమిటది? తానింకా చిన్నపిల్లననే అనుకుంటోంది. రేణు, మళ్ళీ మొదలు పెట్టావా? రంజని, పాతవన్నీ మర్చిపోయి నువ్వు కొత్త జీవితాన్ని ప్రారంభించవే. అది నాకెలా సాధ్యం? అది నువ్వు సాధించాలి. నిన్ను చేసుకున్నవారు చాలా మంచివారే. ఇందాకే మీ ఆయన్ని కలిశాను. రంజని, నీ ఫ్రెండ్ చాలా బాగా మాట్లాడుతుంది. రంజని ఫ్రెండ్ కాబట్టి నేను అన్నీ విన్నాను. ఏది ఏమైనా రేణుకు ఫ్రెండ్గా దొరకడం రంజని అదృష్టం. అంత పొగడొద్దండి. అయితే నేనిక్కడుండడం అంత మంచిది కాదు. మరి నేను వెళ్ళొస్తాను. పోయిన జన్మలో మీరిద్దరూ అక్కా చెల్లెలుగా పుట్టారేమో. నేను లేటుగా వచ్చానా? ఫ్రెండ్స్ అందరినీ పంపించేసరికి కాస్త ఆలస్యం అయింది. అవును, నీకు ప్రేమ గురించి తెలుసా? ఎవరైనా ప్రేమలేకిచ్చారా? చదువుకున్నప్పుడు మీ ఫ్రెండ్స్ గాని వేరే ఎవరైనా గాని? అమ్మా,